না, না। ও, এবারে রাম ঠাম না দেবে। দে, দে, লই, লই, এবারে আর না দেবে। ধন্যবাদ। এবং শিল্পী যেতা আসি হাবি হানরে উপভোগ করে পারতাঙাই। এবাকা মি দিয়াক চুটি কথা মাতানিকা বুলিয়া বদন সম্রাট নিরুপম রাজকুমার ইয়ামুং গিরকরে মি অনুরোধ করব। মাননীয় সভাপতি, শাস্ত্রীয় সঙ্গীত বিদ্যালয়। কততা গুণ আছে হাবিতা হারৌ নাপাসু। বিচারে বাহির নুকুলে। বুলদেশি, আমার মদন দা, হাবি গুণীজন হাবিরে শ্রদ্ধা জানিয়া দিয়াক চুটি হাবিতে গোপীনাথে বউতা মাতিয়া গেলগা, মিতে মাতিতাও উসাদে না পাউনি, হাবি গোপীনাথে লই করে বেলল। অধীরে বাকি আনলই করিল। তে, অধীর রঞ্জন সিংহ অধ্যক্ষ, ব্যাপার হানরে, কোনাক বুলি বন্ধু হানতে, এগোনো সম্পর্ক করছে, পদবী হানও করছে, হানতে কিন্তু এলার উপরে তো বন্ধুত্ব আছে, হানতে ও বন্ধুত্ব হানতে বেলা নয়, দরবারও করিয়া, ইয়াম সময় থানাও নয়, আর সাথে ব্যাপার। হানতে আজি বিরাট আনন্দর ব্যাপার। বিজয়া সিংহই ক্যাসেট আগর পর ক্যাসেট আগর নিকালা দিয়ে আমি সারা জীবনে এরা দিয়া ক্যাসেট আগে নিকালা নোয়ারেছি। ও জায়গা বিজয়া কত কত দিন বাদে তারপর ইউটিউবে হুড়িতা বিজয়ার ক্যাসেট উতা ভিডিও তা ওইতারাই আমু উপায় নেই, বাবা রে বাবা, কোনো চাউরি আর কি। হানতে আজিতে এমন ক্যাসেট আগো নিমাই, আর মহাপ্রভুর ক্যাসেটগো নাই, মানে নাঙহান হুনতে গাড়ির রম উবা। হ্যাঁ, আমি তো মহাপ্রভুর লাইনর তানকে। এর বিষয়ে চুটি আগো ফেসবুকে এরা দেশে ওগো দেখলু তা বাবা রে বাবা। বসে বসে চুটি মুচি গেল ইয়ান উপরে সে আনতে আসুটা গজে বা গাইতে কি হানি তাই কি জানে। ও মা ঠিক বসে বসে তাকে সেটুকু। আর এ বিজয় গো, কনাক্ত করি এলা, এটা জবর মনে গেল। এবার আগে রাবাঙ্গ পাঠ করেছি। যাত্রাত রাবাঙ্গ আনুকুলি দি। আর কিতা কিতা রোল নুকুলেছে। ও সময়তে মিউজিক টিউজিক তা হুনেয়া, তে হারমোনিয়াম বাজানি এটা জবর মন আছিল। এসাদে তে ইনো লগে ইয়ারি দিল তা। আনতে, উসাদে উঠে কিন্তু সংসারের ঝামেলা করতে করতে গরু ভেঙে ধরেছে গা। অধীররে গুরু এগর নয় গত খাইয়া বিশারদ থান পাস করিয়া কুঙ্গ দিলি তো সে কি জানা আমি হারাই না বসি। আনতে, রে, গুরু গতে বেসে বসে কুঙ্গ দে লাল করে দে আমি হার না বসি। লালে আগে ক্যাসেট নিকালানি অকল্লা আমি হার দিয়া তা বিজয়া অধীর রঞ্জন সিংহর ছাত্রী গো। আজি এমন ক্যাসেট আবার নিকালেনি, জবর হবাই তো, মিউ তো চুটিয়াক গো দেখিয়া মোর তা মনহান কারো লইয়া হদিল। আনতে, মালক সবে এলাহান দেশে বেটে থইব কারো লইয়া নিরি আর কি, এমন অবস্থা। এর পিছে তো যদি লপুকর হাতি বোধে নিমাইগো থান তুলিয়া যারগাওয়ান দেখে তোমার সাংঘাতিক অবস্থা হান আর কি। মোর তাতে ও চুটি বলতে হিয়াই নিতেইরে দেখা যাবে, হই, কি জাত ক্যাসেট তো নিকালে নিকালে। দেহর ভিতরে থাই দিতা। হাবি নুকুলিয়া হুদা লাগুইতাই গো। কলিযুগের স্বয়ং। যাই হোক, এই ক্যাসেট হলো, হাবি জগতর মঙ্গল করক, এহান আশা করি, এহান কামনা করি, ভগবান কামনা করি, এই হাবিয়ে এগো মনেও পেইতাই, আর হাবির পাপ কই দো, যে বসে ইতাই গো পাপ, পাপ তো কই দো, না সে ইতাই গো আফসোস করতাই গো। আরে, দুনিয়ার দিগনা করবি, বক্তব্য আমি করবি। পুরা খলকে ধারে দেনা আর কি, নুঙাই লাগে। গিরিগিথানি, উতা পিছে তো নাই। পিছে গিয়া আজিকার আমার সমাজর হাবিত্ত ডাঙর সংস্থান যেহান মাতিয়ার সাহিত্য এবং সংস্কৃতি। যেগই ইমার ভাষা রক্ষার্থে বুলিয়া কত ধরনের কেস মোকদ্দমা করিয়া সমাজ এহানরে স্বদেশ তরা রক্ষা করে দিয়েছিল সময় হানর সাধারণ সম্পাদক সাহিত্য সভার শ্রদ্ধার মোর কাকা লেখক নগেন্দ্র সিংহ গিরকরে আজিকার যে হুকাং মনোভাবহানলো সমাজর বুকে থকরি দেনার প্রচেষ্টার বিজয়া সিনহার নিমাই সৈন্যাস এ ক্যাসেটগর এবং শিল্পী গিথানকরে উৎসাহ দেনার থৌরাঙে মি নগেন্দ্র সিংহ, সাধারণ সম্পাদক, সাহিত্য সভা, কাকা গিরকরে দুয়াক চুটি কথা মাতানিকা বুলিয়া মি হেইচা করুরি। হ্যালো। আজিকার আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর ইমান দেব বিজয়া সিংহর ক্যাসেট উন্মোচনী সভার ডাঙরিয়া সভাপতি অধ্যক্ষ সঙ্গীত মহাবিদ্যালয়, কলেজ রোড, শিলচর, শ্রীযুক্ত শাস্ত্রীয় অধীররঞ্জন সিংহ, শাস্ত্রীয় সঙ্গীতজ্ঞ গিরক, মোর গুরুমালার গুরু ভাই নিরূপম রাজকুমার বারো মোর আজিকার সভার শ্রদ্ধেয় শ্রীমতী সুশীলা সিংহ মহাশয়া, বারো মোর বানার মোর ভাতিজা, মোর কাকা বুলার হাবি সময় শ্রদ্ধা ভক্তিরে আমারে বেকল করিয়া থসে আমার বানার গুরু গোপীনাথ সিংহ মহাশয়, আগবেদে নৃত্যগুরু, আগবেদে তবলার গুরু, আগবেদে হাবিরে বালা পেয়া কিসাদে কালকরানি, বালা পেয়া হাবিরে কলকরানি পারের ঔবেদে গুরু। মোট কথা আমার হিঙ্গারি তথা মেহেরপুর তথা সমগ্র বিষ্ণুপ্রিয়া মণিপুরী সমাজে সাহিত্য সভার কাম করতে করতে সমাজে তার নাচিনে কোনো মানু নেই। আজি ঔ মোর ভাতিজাগো, বারো পেয়ারটাও, পুরা নাম মাতে নইল, অঞ্জু গাছে আছি, আমার শ্রদ্ধেয় পণ্ডিত সঙ্গীত গুরু, শাস্ত্রীয় সঙ্গীত গুরু মতিলাল সিংহ মহাশয়, নিমন্ত্রিত জানে, আর তারপরে পুরোদেশী বুঝন, সৌ সুমারা হাবির প্রতি মোর বানা নুংশি শ্রদ্ধা জানিয়ে, মি অতি সংক্ষেপে দিয়াক চুটি কথা মাতে যিতৌগ। খানি আগে বক্তব্য দিতে গিয়া মোর গুরু ভাই নিরূপম রাজকুমারে খানি আহুইল, ঔহান অত্যন্ত দরকারি জিনিস, অত্যন্ত প্রয়োজনীয়। ঔতা প্রত্যেক মানুর ভিতরে থানা লাগে। কথার রস নিকুলের মাতানিহান জানলে, আলুয়ার রস নিকুলের পানি না মারলে, কবি আগই মাতে। কথা যদি কথা অর, ফুল যদি অর ফুল, কথার সুরে ফুলর গতে গঙালাক নুংশি কথা তোর। কথা যদি কথা অর। তার আমার এই আজিকার